ลุ้นกันกับบ่าวบอยครับ อุ้ย อีหยังเนี่ย ไป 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 โอ้ บาดนี่พี่น้อง อุ้ย ปาด ปลาหยังนั่น ปลาคุยล่าหมู่หนึ่งครับผม บัดสิมาครับ มาเป็นรอบครับพี่น้องครับ โอ้ ตัวบักงามนึงพี่น้อง เออ ตัก ตัก ตักมาบ่อย สวัสดีครับ สวัสดีเอฟซีบ่าวบอยขวัญชัยแชนแนลครับ เอฟซีพี่ฮักดินถิ่นอีสานครับผม มื้อนี้บ่าวบอยขวัญชัยแชนแนลพาพี่น้องมาเลาะเบิ่งปลาครับ มาเลาะยกสะดุ้งครับผมพี่น้องครับ อยู่ฝายบ้านนาโนนสาดครับพี่น้องผม เดี๋ยวฝากไปติดตามนำกันครับผม สวัสดีครับ ครับผมครับพี่น้องครับ มาลุ้นยกสะดุ้งนำกันครับ กับบ่าวบอยครับผมพี่น้องครับ ฝากติดตาม ฝากกดไลค์กดแชร์ให้นำเด้อ ฝากเป็นกำลังแรงใจให้นำเด้อครับพี่น้องผม ลุ้นกันครับพี่น้อง มีบ่ครับ บ่ถืกครับผม บาดไหม บาดไหมครับ ลุ้นกันอีกครับ พี่น้องครับ บรรยากาศหน้าฝายครับผมพี่น้องครับ ใต้ก้นฝายบ้านนาโนนสาดครับผมพี่น้อง ครับผม น้ำไหลดีดีครับผม น้ำไหลดีแฮงครับ บ่าวบอยมาเลาะยกสะดุ้งครับผม มื้อนี้จั่งใดก็ฝากพี่น้อง ฝากกดไลค์กดแชร์กดติดตาม ฝากเป็นกำลังแรงใจนะครับ ให้กับบ่าวบอยขวัญชัยแชนแนลนี้เด้อครับผมครับ พี่น้องผม พี่น้อง สำหรับพี่น้องที่เข้ามารับชมคลิปใหม่ๆครับ ก็อย่าลืมกดกระดิ่งแจ้งเตือนเพื่อสิบ่พลาดคลิปใหม่ๆของบ่าวบอยนะครับผม ฝากเป็นแฮงอกแฮงใจให้พี่ให้น้องเมิดสู่ผู้สู่คนครับ ตลอดจนเอฟซีของพี่ห้อยดินถิ่นอีสานนะครับผม มื้อนี้ก็มานำกันครับ แต่ว่าพี่ห้อยดินครับกับพี่โจครับ เพิ่นยกอยู่ข้างบนครับผม ข้างบน ใต้ฝาย เอ้ย เทิงฝายนะครับผม บ่แม่นใต้ฝาย พี่น้องเว้าผิดครับ บ่าวบอยยกอยู่ใต้ฝายนะครับ เพิ่นก็เป็นสะพานครับผม สะพานใหญ่ครับ สะพานรถแล่นครับ ฝากติดตามนะครับพี่น้องผม เห็นกันครับพี่น้องครับ โอ้ ปลาขาวครับ โอ้ ปลาขาวครับ ปลาขาว ที่ออกกล้องขาดเนาะ โอ้ โอ้ สุดยอดเลย งามครับ เนาะ ก็จะปลา ปลาคุยล่า คุยล่ามรุ่นๆใสๆเดียวกันครับ พี่น้อง นั่นครับ สุดยอดอีหลีครับ ปิ้งกะแซ่บด้วยปลาคุยล่าม แม่น เฮ็ดส้มกะแซ่บ ขอบคุณพี่น้องหลายๆครับที่ติดตามครับพี่น้องผม กันครับพี่น้อง มากับบ่าวบอยน้องโจครับ มันสิได้บ่มื้อนี้ครับ อ้าว มาเลยครับพี่น้อง ปลาสดิ้งครับ ปลาสดิ้ง มาแล้ว มาแล้ว มันๆครับ มันๆครับพี่น้อง มาแล้วครับ มาแล้วครับ ปลากะแล่นแน่บ่แล่นแน่ น้ำมันลดแฮงพี่น้อง แต่ว่าก็พากันมาหาพอได้อยากได้กินครับ เบิ่งปลาหยังบ่าวบอย ปลาสดิ้งครับ โอ้ ปลาขาวสดิ้ง จังมาดูนำกันครับ มาลุ้นนำกันอีกครับ มาลุ้นนำกันอีกครับพี่น้องครับ เอาอีกแล้ว ยังติงๆบ่าวบอย สองตัวครับผมพี่น้อง สองตัว สองตัว ปลาขาว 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 ปลาคุยล่ามครับ ปลาคุยล่ามกับปลาสดิ้งนะ สองตัวครับพี่น้อง ไซส์เดียวกันทั้งนั้นเลย เอาเบิ่งกัน พี่น้อง บุบบับ บุบบับครับ ช่วงนี้มันเป็นน้ำลด มันกะบาดถืกบาดบ่ครับ ถืกบ่หลายก็ขอได้มาครับ เมื่อวานนี่พากันไปหาหน่อไม้กับบ่าวบอยครับ คันไปหาหน่อไม้ก็กดติดตามให้ลูกให้หลานคือเก่านี่เด้อครับ บางมื้อก็ปลาบ่แล่นก็พอบ่พากันไปได้ยกครับ เอามาลุ้นกับบ่าวบอยอีกครับ บาดได้บาดบ่ครับพี่น้อง ปล่อยครับ อุ้ย ยัง ไป ไป อุ้ย โอ้ บาดนี่พี่น้อง อุ้ย ปาด ปลายังไงนั่น ปลาคุยล่าหมู่หนึ่งครับผม บัดสิมาครับ มาเป็นรอบครับพี่น้องครับ โอ้ ตัวบักงามนึงพี่น้อง ตัก ตัก ตักมาบ่อย สุดยอดเลยครับ หมู่หนึ่ง หมู่หนึ่งครับผม โอ้ ปลาคุยล่ามตัวงามครับพี่น้อง เดี๋ยว หิวข้าวก็หิว ก็สิได้ปิ้งครับ สิได้ปิ้งแล้วครับผมพี่น้อง พูดนะครับ โอ้ เต้นดงๆ เนี่ย โอ้ สุดยอดเลย มันๆๆ ครับ มาแล้ว มาแล้ว ปกติถ้าน้ำมันซื่นกว่านี้ มันสิได้หลายกว่านี้นะครับพี่น้องครับ ปลาคุยล่ามงามอยู่เด้ นี่ตัวงามเนาะ นี่ครับ เนาะ นี่ตัวงาม โอ้ ถ่ายบ่ถนัด มันดิ้น เขาก็บ่ได้ห่อมาครับ น่าจะบ่ได้เลยครับ สะดุ้งอยู่ เขาสะดุ้งบ่ มันบ่อนขึ้นอยู่ หางสะดุ้ง บ่เข้าครับ บ่เข้าครับพี่น้อง บ่เข้า บ่เข้าครับ มันบ่อนอยู่ปลายป่าหญ้าครับ เพิ่นครับ เพิ่นบ่อนอยู่หั่น ปลาหยังมื้อนี้ ปู้ น้องโจ้ยกอยู่ฝั่งพุ้นครับ อยู่คนละฝั่งครับพี่น้อง เอามาลุ้นนำกันอีกครับ ลุ้นนำกันครับ เริ่มหิวข้าวแล้ว เอา คือสะดุ้ง คือติง คือติง พี่น้อง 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 โอ้ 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 สามตัว สามตัวครับ ปลาหยังนี่ มีแต่ปลาคุยล่ามครับ มื้อนี้ มีแต่ปลาคุยล่ามอ้าย สุดยอดเลย ครับ มื้อนี้ปลาคุยล่ามแล่นครับ ปกติปลาขาแยงมันสิมา มันบ่ คือบ่เห็นมันมื้อนี้ โอ้โห ครับ เบิ่ง ปลาคุยล่ามครับ โอ้ คุยล่ามพี่น้อง น้ำก็เริ่มลดครับ น้ำมันบ่ค่อยซื่นปานใดครับ ปลามันก็ค่อยบ่แล่นครับ ถืกบาดละตัวสองตัวแบบนี้ ก็พอได้ปิ้งได้กินนะครับผม ขอบคุณพี่น้องที่ติดตามเด้อครับ บ่าวบอยกรชัยแชนแนลครับ ฝากติดตาม ฝากกดไลค์กดแชร์ให้นำอีกนะครับ ฝากเป็นแฮงเอยแฮงใจให้ด้วยครับพี่น้อง บ่าวไก่บ่ได้มาครับ บ่าวไก่ไปต่อนกเขา มื้อนี้มากับบ่าวบอยครับ บ่าวดิน บ่าวโจ้ครับ อยู่ฝั่งพุ้นครับ ปลามันอยู่ฝั่งลุ่มพุ้นบ่ โอ้ ปลากระป๋องตัวหนึ่ง หลอดปอดออก โอ้ หนักกว่านี้พี่น้อง หนักก็ขี้ตะเหลมไร เอาปลายังล่ะน่ะ โอ้ ปลาขาวพี่น้อง ปลา อุ้ย มีแต่ปลาคุยล่ามแต่ว่า มีแต่ปลาคุยล่ามใช่ ปลาคุยล่ามไซส์เดียวกันเบิดครับพี่น้องครับ มีแต่แบบ นี่คือปลาคุยล่ามแบบนี้เลย เฮ็ดส้มรุ่นนี้เนาะ เฮ็ดส้มเนาะ ครับ อยู่นำกันอีกครับพี่น้องครับ เอาอยู่ครับ เอาไหมครับผมพี่น้อง เป็นบรรยากาศพี่น้อง บรรยากาศดีคักครับ อากาศดีแฮงครับพี่น้อง เอ้า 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 มาแล้วครับ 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 โอ้ย ครับ สุดยอด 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 โอ้ โอ้ ตัก ตัก ตักมาบ่อย มันสิหลอดปองขาดอยู่เดี๋ยวนี้ โอ้ น้ำกระถือกล้อง เดี๋ยวสิย่างไปทางน้องโจ้ครับ น้องโจ้ได้บ่ครับ ฝากเป็นแฮงเอยแฮงใจเด้อครับ ข้าวน้ำก็บ่ได้ห่อมาครับมื้อนี้ เดี๋ยวสิไปขึ้นบักลำไยต่อครับ ช่วงข้าวแลงจั่งสิมายกเบิ่งนะครับ ช่วงนี้น้ำลดปลาก็บ่ค่อยถืกหลายครับ ก็ห่างๆ จั่งถืกบาดละตัวสองตัวก็ถือว่าใช้ได้อยู่ครับพี่น้องครับ ขอบคุณแฮงเอยแฮงใจจากพี่จากน้องเด้อครับ บ่าวบอยกะสิยกสะดุ้งก่อน ขอตัวยกสะดุ้งครับก่อนครับผมพี่น้องครับ ให้พี่น้องอยู่ดีมีแฮงครับ เป็นกำลังแรงใจให้เด้อครับผม ขอบคุณพี่น้องหลายๆ ครับ ครับ บ่มีคนถ่ายให้ครับผมพี่น้อง ให้พี่ฮอดิดมาถ่ายให้ครับ บ่าวโจ้กะถืกอยู่ครับผมพี่น้อง บ่ได้ บ่ได้ครับผม พากันเฮ็ดคลิปให้พี่น้องเบิ่งก่อนครับผม สัมพังปลาถืกปลาแล่นครับพี่น้อง ขอบคุณหลายๆ ครับ อยู่ดีมีแฮง สวัสดีครับผม สวัสดีครับ บ๊ายบาย เบิ่งอีกครับ เบิ่งอีก มายก ยก ยกก่อนสิจบคลิป มันสิถืกบ่ ขอบคุณครับ สวัสดีครับผม